안녕하세요. 오늘은 짧은 영상입니다. 장작 난로 활용법에 대해서 짧게 간단하게 말씀드리겠습니다. 우선 장작 난로로 집을 데피는 것 이외에요. 저는 탈수기 대신 장작 난로를 사용해서 빨래를 말리고요. 잘 말라요. 차 마시는 물도 난로를 이용해서 끓이고요. 그리고 출출할 땐 군고구마도 해 먹습니다. 이렇게 쿠킹 포일에 잘 싸서요. 넣은 다음 약 40분 정도 기다리면요. 이렇게 길거리에서 파는 군고구마처럼 잘 익어서 나옵니다. 입에서 살살 녹죠? 한번 시도해 보세요. 그럼 다음에 또 봬요.